วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ อาตมาได้นำเอาธรรมเตสนาจาดกมาเตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลายเป๋นประจ๋ำ ก่อนอื่นก็ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตลอดเถิงศรัทธาสาธุชนทุกท่านทุกคนตี้ได้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ศรัทธาสาธุชนผู้ตื่นมาได้ฮับฟังพระธรรมเตสนา อันเป๋นสาระกำสอนของพระสัมมาสัมพุทธเจ้า ในทำนองแบบปื๊นเมืองเหนือ เป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสนาธรรมแบบปื๊นบ้านล้านนาของเฮา วันนี้ต้องขอขอบคุณอนุโมทนาต่อแม่อุ๊ยทองคำ ตี้ได้ปู๋จากัณฑ์เทศน์มาในวันนี้ แบบปื๊นบ้านล้านนาของเฮา วันนี้ต้องขอขอบคุณอนุโมทนาต่อแม่อุ๊ยทองคำ ตี้ได้ปู๋จากัณฑ์เทศน์มาในวันนี้ ต๋นตี้ทำมาเมินนาน นั่นก็คือเจ้าสุทธกุมาร นางมโนรา อันเป๋นสามีของนางมโนรา เจ้าสุทธกุมาร ส่งเจ้าสุทธกุมารออกไปสู้รบสงคราม ทั้งๆ ตี้เจ้ากุมาร สุทธกุมารบ่มีความชำนาญเลย เจ้าหวังจะไปปลอมเป๋นข้าศึกอยู่ชายแดน เพื่อจะไปก๋ำจัดยังเจ้าสุทธกุมารหื้อสิ้นซากไป ตี้มาขัดขวางตนเอง บ่หื้อได้ทำหน้าตี้ปุโรหิต เมื่อเจ้าสุทธกุมารออกศึกสงครามแล้ว หลังจากนั้นนางก็เสียอกเสียใจ๋ตี้สามีของตนบ่มีความชำนาญออกไปศึกสงครามอย่างอั้น ทีนี้หลังจากนั้นนางก็ไปไหว้ยังป้อยังแม่ เสียอกเสียใจ๋ตี้ส่งสามีของตนไปออกศึกสงครามตี้ยังบ่เกยทำ ทีนี้ขอกล่าวเถิงป้อพญาอาทิตตราช ผู้เป๋นป้อของเจ้าสุทธกุมาร หลังจากตี้สุทธกุมารออกศึกสงครามแล้ว พญาอาทิตตราชก็มีความฝัน ฝันฮ้าย ฝันฮ้าย ฝันว่าไส้ของตนไหลออกมาจากต๊อง ไหลออกมาจากต๊อง ทีนี้ก็ไปปรึกษาใผก็บ่ฮู้ ไปปรึกษา ก็ไปปรึกษาปู่พราหมณ์ล่ะ ปู่พราหมณ์ผู้อาฆาตอยู่แล้ว มันก็เข้าตางมันล่ะ เข้าตางของพราหมณ์ปุโรหิตผู้ใจ๋บาป ว่าปู่พราหมณ์ก็เลยทำนาย ทำเป๋นเอากระดานมาขีดมาเขียน บวกลบคูณหาร โอ้ ท่านตกตี้นั่งลำบากแล้ว ทำนายออกมาแบบโกหกพกลม แบบพูดปดออกมา ว่า เออ บ่าเดี่ยวนี้ ท่านจะต้องทำพิธีปู๋จายันละ เนี่ย ปู๋จายัน เพื่อจะหื้อป๊นจากเพศภัย ถ้าบ่อั้นนี่ บ้านเมืองจะเดือดร้อนวุ่นวายเน่อ เดือดร้อนวุ่นวายกับบ้านกับเมือง ท่านจะต้องสละสิ่งที่สำคัญที่สุด นั่นก็คือเอานางมโนราไปฆ่าเพื่อปู๋จายันไว้ นางได้ยินเสียอกเสียใจ๋ นางทำผิดอะหยัง นางก็เข้าไปขาบไหว้ยังต๋นแม่ ต๋นแม่ของสุทธกุมาร แม่ผัวอีกแล้ว ว่าก๋านจะทำอย่างอั้น ข้าทำผิดอะหยัง ข้าทำผิดจารีตประเพณีอันใด จึงมาสั่งหื้อเอาไปฆ่า ต๋นแม่ก็เสียอกเสียใจ๋ แม่นางก็บ่ฮู้จะปากจะอู้อย่างใด บ่ฮู้จะทำอย่างใด สามีก็ไปออกศึก ภรรยาก็จะถูกฆ่าต๋าย มันเป๋นกรรมอันใดของนางมโนรา ขอหื้อมันเป๋นไปต๋ามเวรต๋ามกรรม ก่อนตี้จะถูกฆ่าปู๋จายัน ขอลำถวายว่าอี้วะ ขอลำถวายแม่ ขอเอาปีกเอาแหงมาหื้อกำ เอาปีกเอาแหงมาหื้อกำ เขาก็เอาปีกเอาแหงมาหื้อแก่นาง นางก็ลำสุมาการวะก่อนต๋ายอี้เต๊อะ หมู่เสนาอามาตย์ก็เอานางไปเปื้อจักเอาไปฆ่าปู๋จายัน ก๋านตี้ปู่พราหมณ์ได้ทำนายไว้ ว่าบัดเดี๋ยวนี้พญาอาทิตยราชจะป๊นจากกรรมจากเวรจากเพศภัยจากต่าง ต้องปู๋จายัน ทีนี้ขอย้อนเถิงวิบากกรรมของนางมโนราตี้จะถูกปู๋จายัน ตี้จะถูกทรมานทรกรรมของต้านพญาในครั้งนี้ ในจาติก่อนนางเกิดเป๋นจาวนา เกิดเป๋นจาวนาอยู่เมืองสังกัสสนคร เป๋นคนตุ๊กข์คนจ๋น แต่มีลูกน้อยคนนึ่ง ลูกน้อยคนนี้ก็ก่ำลังอ้อๆ แอๆ อยู่ ก่ำลังใจ๊ของเล่นอี้เต๊อะ ทีนี้นางไปก๋างสวนก๋างนา ไปหันใส่อึ่งน่ะ ไปหันใส่อึ่งตั๋วนึ่ง นางก็กึ๊ดใจ๋ได้ เออ บ่ฮู้จะอย่างใด จะเอาของเล่นตี้ไหนมาหื้อลูก นางก็จับเอาอึ่งนั้นน่ะ มาหื้อแก่ลูก ลูกก็เอามาต่อย เอามาต่อยอึ่งเล่น ยิ่งต้องปึงเต้าใด ยิ่งม่วนเขาอีกอะ อีกเต๊อะ ตึงแม่ตึงลูก ผลสุดท้ายจะเอาอึ่งไปปิ้งไปจี่นะกะ บ่มีหยังกิ๋น เออ ผลสุดท้ายกึ๊ดใจ๋ได้ โอ้ กั๋วเป๋นบาปเป๋นกรรม มากึ๊ดใจ๋ได้ก็ป่อยอึ่งนั้นไป ด้วยวิบากกรรมดังกล่าว พ่อออกศรัทธาญาติโยมตังหลาย ตี้นางเอาอึ่งมาเล่นมาต่อยมาเล่นนั้นน่ะ ถือว่าเป๋นความสนุกของตั๋วเอง แต่เป๋นความทรมานของสัตว์เดรัจฉานต่างหาก ดังนั้นจะทำอะหยังต้องพิจารณา สิ่งมีชีวิตทุกตั๋วทุกต๋นต้องกั๋วต๋าย กั๋วเจ็บ กั๋วต๋ายเหมือนกั๋นทุกผู้ทุกคน กึ๊ดใจ๋ได้ก็เอาไปป่อยอะ นะ ด้วยวิบากกรรมดังนั้น ตี้นางจะได้ถูกฆ่าปู๋จายัน นางก็ได้หนีออกไป หนีออกจากปราสาทราชวัง ด้วยตี้มีปีก ต้านมีปีกมีแหง บินออกจากปราสาทราชวังของตี้ไปเป๋นภรรยาของเจ้าสุทธกุมาร เจ้าก็หนีไปได้ ก็ด้วยวิบากตี้กรรมตี้ได้ป่อยอึ่งไป ถ้านางเอาอึ่งไปปิ้งไปจี่ นางก็บ่ป๊นจากก๋านฆ่าในก๋านปู๋จายันนั้นแน่นอน พ่อออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องมโนราต๋อนตี้ 9 ก็จบลงเพียงแค่นั้น วันนี้เอาก้อยมาฟัง มาสดับฮับฟังพระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 10 เป๋นลำดับต่อไป วันนี้ดังตี้กล่าวก็ขอขอบคุณอนุโมทนาต่อแม่ทองคำ ตี้ได้ปู๋จากัณฑ์เทศน์มา เมื่อวันตี้ไปงานบวชตี้บ้านสันป่าตอง อำเภอแม่แตง ในวันนั้น แม่ทองคำเปิ้นก็ฝากปู๋จากัณฑ์เทศน์ ก็ขอขอบคุณอนุโมทนาเป๋นบุญเป๋นกุศลแก่แม่ทองคำตวย ลำดับต่อไปก็ขอได้สดับฮับฟังพระธรรมเตสนาจาดกแบบปื๊นบ้านล้านนา มโนราปิ่นแก้ว ต๋อนตี้ 10 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันเข้ามาสู่วาอาราม เปื้อฟังพระธรรมเตสนา จิตใจ๋บ่ขาดตังศีล เป๋นอาจิณ กึ๊ดรอดบ่ละตอดตังตาน สละก๋านน้อยใหญ่ ย้อนใจ๋ใฝ่ตางบุญ อันจักหนุนเตื่อมตุ้ม ยกจากลุ่มไปบน ก๋านกุศลมากน้อย ก็ใฝ่ห้อยกระตำไป ด้วยใจ๋ใสผ่องแผ้ว ปากัดแก้วอบาย กั๋นวำวายกล้าพาก ดับจิตจากเมืองคน ย่อมเอาตั๋วเอาต๋น ไปเกิดจั๊นฟ้าเลิศขงสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา มราชศรัทธาตังหลายมวลหมู่ อันปากั๋นมาฟังธรรม จุ่งจะดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทบาทใด แป๋งใจ๋ใสจื้นจ้อย ติดตวยถ้อยต๋ามธรรมบัดนี้เด็ดเตอ ตะตา ในกาละนั้น นางนาไทยมโนรา อันใค่จ๋าบอกเล่าว่า ขอฤๅษีเจ้าสินใส เอากำนี้ตี้นางไขนั้นไส้ บอกหื้อเจ้าหน่อไท้สามิกา แล้วนางก็จ๋ากล่าวต่อ ว่ากั๋นเจ้าน้อยหน่อหอคำ บ่ฟังกำจักกว่า บุกบุญป่าตวยไป ขอจะไขบอกจี้ว่า หื้อเอาผ้านี้วิเศษ ตังมนต์เวทอาคม อันอุดมกุณใหญ่ ติดตั๋วใส่ก๋ายา แล้วจุ่งไกลกาซื่อนา อย่าแวะกว่าไปได้ ดันดงไพรจะใจ๊ จักไปรอดป่าไม้ปิดหลาย อันคนกิ๋นต๋ายม้วยมอด บ่เหลือรอดขึ้นมา ขอใค่จ๋าจี้บอกว่า หื้อปาวอกตวยไป ก๋านวอกกิ๋นอันใดไปก่อน เฮาก่อนส่อนกิ๋นตวยต๋าม ก๋านรอดดงรามป่าไม้ จักปะใส่พงบาย มีหนามหลายซอซ้อง บ่มีจ้องตังใด อันจักเตียวไปรอด ย้อนหนามนั้นสายคมจา ขอจ๋าบอกจี้ หื้อเอาผ้านี้กำปนปั๋นตั๋วต๋นหื้อควาย มีนกใหญ่เต้าจ๊าง สอดปากกว้างดงตาล มันเล็งหันบ่จ๊า จักกับคว้าบินไป ข้ามดงไพรป่าไม้ ป๊นป่าใหญ่พงหวายแลนา ตามัตถัง ภะคะเสนตุ สัตถา อาหาสัตถา สัพพัญญูยอดซอย ต๋นเป๋นเก๊าโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนอันว่านางมโนราหน่อเนา กั๋นบอกเจ้าฤๅษี ก็ไขว่าตี้กล่าวต่อ ว่าดูราป้อต๋าปะสา กั๋นเอาวัตถาผ่องแผ้วปันตั๋วแล้ว อย่าจ๊าจุ่งอยู่ถ้ายาวไป จักมีนกดงไพรตั๋วใหญ่งวงงาควายดั่งจ๊าง ลูกกล่าวอ้างว่านกหัสดีลิง บินมาปิงสอดล่าหาสัตว์ป่าดงตาล ก๋านมันหันหน่อไท้อันตุ้มผ้าไว้ปุนแยง มีสีแดงดั่งเนื้อ จักกึ๊ดเป๋นเหยื่ออาหาร นกดงดานบ่จ๊าจักลงจากฟ้าเวหา อ้าว อา อ้าเล็บมาย่วมกบ กอบเอาปีกหอบบินไป รีบเร็วไววะวอง ขึ้นสู่ห้องไปบน บินเวียนวนไปสู่ในตี้อยู่รังมาน ก๋างดงตันจันสูงยูด มีแต่โขดผาหิน เปื้อจักกิ๋นเสี้ยงไขว้หื้อเจ้าปี้ไท้ผัวขวัญ รีบตบมือปันอย่าจ๊า เยียะหัวร้องกว่าตวยไป มันจักตุ๊กข์ใจ๋สะดุ้ง สติฟุ้งบินหนีและนา ถัดนั้นไปไปนากั๋นจักกว่าเตียวไป ด้านดงไพรป่าจะป่ากว้าง จักมีจ๊างมาสองตั๋ว ปูนดีกว่าใจ๋จ๊า ยืนอยู่หน้าผาจัน เอาหัวจนกั๋นล่อลู่ก๋างตี้อยู่ตางเตียว เจ้ารีบเร็วอย่าจ๊า เอายากว่าตวยไป พับลอดหัวตี้ไขว้ แล้วก้อยเตียวไต่ผายผ่าน จอก้อยก๋ายจ๊างไปนั้นเล่า ดันป่าเซาดงดาน บ่ปอนานแต๊โสด ผมาณ 7 โยชน์ ปีนถลา จักมีดอกผาใหญ่กว้าง หากเอาสองข้างจนกั๋น ปูนดีอัศจรรย์แต๊ใส ว่าดอยป่าเซาดงดาน ดั่งมีวิญญาณแต๊ใส หื้อเจ้าหน่อไท้ตะรงธรรม สวดมนต์ยำบทนี้ เป่าไปตี้ดอยผา บ่มืนนาแต๊โสด ดอยสูงโยชน์จนกั๋น ก็จักผันยะยอง หื้อเป๋นป่องตางเตียว หื้อรีบเร็วไต่เต้า ดันป่าเซาดงไพร ถัดนั้นไปไปนา จักปีนป่าหนามหนา ปีนป่าคากว้างใหญ่ มีปิ๊ดใจ๋สามาน คนโยยานถูกต้อง บ่มีจ้องหลีกเว้น เตี้ยงเข้าเส้นมรณา นางมโนรายอดซอย จ๋ากล่าวถ้อยไขจ๋า ฝากจีดงดำผู้เฒ่าว่ารอย ว่าผัวเจ้าตวยต๋ามเข้าดงรามป่าไม้ เปื้อเซาะไซ้หานาง ตางดงขวางป่าเซายากแต่เล่าเหลือหลาย อันตรายมีมา กั๋วผัวได้ฮับความลำบากเคืองกานั้นแลนา เมื่อนั้นนางมโนราหน่อเนาก็น้อมเกล้าอภิวันท์แล้วไขปันกล่าวต่อว่า ดูราปรสี แม่นหน่อมุนีเจ้าฟ้าอันเป๋นผัวข้ามโนรา กั๋นปู๊นหนามหนาป่าไม้ จุ่งก้อยเตียวไต่ดงราม ดันป่าเซาบ่เมินแต่เล่านำหนา จักหันธาราแม่น้ำกว้างลึกล้ำเหลือหลาย น้ำใสหันทรายสะอาด ทรายเป๋นคำว่าดงตา มีกุมภาจักขี้ใหญ่ กิจมีปิ๊ดใจ๊สามาน กั๋นคนโยยานโลกไต ทิ่มตำใส่บัดเดียว บ่เมินแต่เล่านำนา จักเหลียวมวยม้างตี้ก๋างน้ำกว้างดงรี ขอบอกเจ้าบุญมีตี้ไว้ ว่ากั๋นไปรอดควายธารา หื้อเอายาตาตี๋นแล้วกืนกิ๋นน้อยๆ แล้วจุ่งก้อยเตียวไป เข้าดงไพรจะใจ๊ จักหันป่าอึบตัน กั๋นคนใดผันไปรอด จักไปรอดเซานอน เหตุผีดงดอนนี้ไร้ กุมใจ๋ไว้นำนา กั๋นผู้ใดนายั้งอยู่ ก็ใค่มุกมูหลับไป ผีดงไพรหยาบจ๊า จักกับคว้ารุมรา หื้อมะละนาม้วยมอด จักกิ๋นตับปอดบัดเดียว ขอจ๋าเหลียวโอกาส บอกเจ้าน้อยนาฏผัวขวัญ ว่าผันไปสู่ในตี้อยู่สถาน จุ่งสวดมนต์คานวิเศษ สัตตรเปตคาถา แล้วก้อยนำนาเซานอนในดงดอนป่าไม้ จักป๊นภัยใหญ่นานา นางมโนราหน่อเนาได้บอกเล่าไขปาน หื้อจีดงตันตี้ไว้ ฮู้แจ้งไขว้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นนางมโนราหยอดซอย ก็กราบถ้อยไถ่ปัน บอกจีดงตันแถมเล่า ดูราป้อเจ้าฤๅษี ตางดงรีป่าไม้ ยากแต๊ไส้เหลือหลาย กั๋นเจ้าบุญผายผัวข้า จักดันป่าดงหนาไปแสวงหาข้าน้อย ขอเจ้ายอดซอยฤๅษี หื้อผัวเจ้าหันใส ว่าถัดไปไปหน้า จักเป๋นป่าอุกตัน กั๋นผายผันเตียวตาย จักหันดอยใหญ่หนาหนำ กั๋นเจ้าบุญผำสูงโยชน์ สุดแต่โขดหินผา เป๋นคำขาววาวาด บอกกากาดอันใด ไม้ดงไพรน้อยใหญ่ เป๋นเสียงไขว้หันมา จุมรุกขามวลหมู่ อันมีอยู่ดงดำ เป๋นคำจุต้น มีมากล้นเหลือหลาย หากผันผายไปนา เตียวดั้นป่าดงดำ ถัดดอยคำกว้างใหญ่ จักหันใส่ดอยเงิน อยู่บนเนินใหญ่กว้าง ดั่งมีคนสร้างแป๋งปาปกแป๋ง ผ่อเล็งแยงบ่ก้าย บ่เบื่อหน่ายยามใด เหตุดงไพรนี้เล่าเป๋นเงินบ่เศร้าเปิงเปล่า มีสีขาวสะอาด ดั่งคนวาดโทธา จุมรุกขาต้นไม้ เป๋นเงินไขว้ขาวใส ปาหื้อใจ๋จมจื้น แม้นมีตุ๊กข์อื่นเคืองขี ก็หายหนีเสี้ยงขาดแลนา แล้วนางบุญหนาน้อยหน่อ ก็จะกล่าวต่อยาวไปว่า ดูราเจ้าสินใสวิเศษ จบแจ้งเปตอภิญญา ขอคุณนาข้าน้อย ได้กล่าวถ้อยไขจ๋า บอกหน่อหอคำ หื้อฮู้ค ไปดงไพรว่าธาตุดอยเงิน นั้นโสดประมาณ 1 โยชน์เป๋นหมาย จักมีงูหลายเหลือแหล่นับบ่แป๊สังขยา อันว่างูดงหนานี้ไซร้มีปิ๊ษใจ๊นานาม มีตั๋วดำมามาบ กลิ่นเหม็นสาบเหลือหลาย กั้นหน่อหอใจ๋ไปรอด เตี้ยงได้ตอดต๋าหาร ขอใค่ปันโอกาสว่าอย่าประมาทลาสา บทคาถาเอามือจี๊เข้าใส่ตี้งูใหญ่ดงดาน บ่ปอนานเนิ่นจ๊า มันจักกว่าหนีไปจ๊าแลนา ดูราเจ้าป่าเจ้าหิมพานต์ กั้นหน่อตะลงยานไปรอด จักได้ตอดต๋าหารยังสัตว์ดงตันประหลาด ใหญ่ขนาดดั่งจ๊าง อยู่ต๋ามข้างหินผา มันแสวงหาสอดล่า กิ๋นสัตว์ป่ากวางฟาน เป๋นอาหารเลี้ยงต๊องเลี้ยงไส้ สัตว์ป่าไม้ดงตันมีหลายพันเหลือแหล่ นับบ่แป๊สังขยา ฮ้องนำหนาสวกกา เตียวสอดล่าสนสาร สัตว์ดงดานลางหมู่ ดั่งจักฮู้กำคน บ่ทาร้นใบบอด กันรอดเตียวก๋ายก็ผันผาย ยื้อผ่อแล้วร้องตอดกะหากั๋น เสียงเนืองนันสะซ้าวสนั่นด้าวดงรี ดูราป้อฤๅษีเหย ตี้ไหว้กั๋นเจ้าหน่อไท้ผัวขวัญ ดั้นดงตันซื่อนาบ่เนิ่นจ๊านำหนา จักหันทาราแม่น้ำ ไหลจากถ้ำหิมพานต์ น้ำวังธารสะอาด บ่แห้งขาดสุดปี๋ ดูใสดีดั่งแก้ว ผ่อดูแล้วเย็นใจ๋ น้ำจ่ายไหลขึ้นล่องอยู่ร่วมห้องเดียวกั๋น ฝ่ายนึ่งพลันปอกขึ้น หันลอดปื้นดินทราย แถมฝ่ายนึ่งผันผายไหลลอง ไปลอดห้องแดนไก๋ อัศจรรย์ใจ๋แต๊เล่า ในป่าเซาหิมพานต์ ดั้นดงดานป่าไม้ กันไปรอดเตียวก๋าย ก็ผันผายไปรอดตี้แก้วยอด ผ่อดูเย็นใจ๋ น้ำใสขึ้นล่องอยู่ร่วมห้องไปปาน ในป่าเซาหิมพานต์ ในดงดานหลายหลาก พ่องสูงมากเหลือต๋า พ่องก็เป๋นหญ้าแต๊ใส มีบ่ไร้ดงรี ดูราป้อฤๅษีเหย เป๋นเจ้าขอบอกเล่าสามิกา ว่ากั๋นอากั๋นดั้นดงหนาไปหน้าต๋ามในป่าดงดาน ในหิมพานต์หลายแหล่ คันธะแผ่หลายหลาม กิ่งใบงามแต่เล่า กั๋นคนไปรอดหนุ่มเฒ่าไปก๋าย กิ่งใบหลายมวลหมู่ จักหลามลูกก็หวั่น บ่อาจผันปิ๊กปอก ดิ้นหลุดออกตางใด ย่อมต๋ายไปมวยม้าง สุดแต่จ๊างเสือหมีราชสีห์ลิงเม่น กั๋นบ่หลีกเว้นไปสู่ มักจักหลามลู่หวั่นเอาแรง บ่เบาหลายแหล่ บ่เว้นแว่ตางต๋าย กิ๋นแล้วคายลูกอาดูกก้าง ยังเหลือค้างหันมา นางมโนราน้อยนาฏ ได้โอกาสไขกำ ขอจีดงดำผู้เฒ่าบอกผัวเจ้าต๋ามมีก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่านางมโนรายอดซอย ก็กล่าวถ้อยจะไขฝากจีไพผู้เฒ่า บอกหน่อเน่าสามิกาว่าตางดงหนาป่าไม้ยากแต๊ไส้เหลือหลาย ก๋านผันผายล้ำกว่า ป๊นจากป่าไม้กิ๋น อาจป๊นจากไม้ป่ากิ๋นคน ด้านไพศาลบ่จอด จักไปรอดถ้ำกว้าง มียักษ์อยู่สร้างไปใน อันว่ายักษ์ดงไพรนี่เล่า ตั๋วสูงเต้าต้นตาล มีใจ๋หาญกล้าหยาบ บ่ฮู้บาป บ่ฮู้บุญ บ่ฮู้กุณ บ่ฮู้โต้ษ ใจ๋เหี้ยมโหดพารา มักแสวงหาสอดล่า หาสัตว์ป่าดงดาน กิ๋นกวางฟานแรดจ๊าง สัตว์ป่ากว้างไพศาล ก๋านหมู่คนโลกไตไปรอดไขว่แดนดิน มันย่อมกิ๋นบ่เว้นบ่หลีกเล้นไปใด ขอสัจจะไขโอกาสบอกเจ้าน้อยนาฏบุญจู เอาธนูเล่มนี้ไปไว้ไปตี้หัวมัน ยิงยักษ์ดงตันหยาบจ๊า จักต๋ายคว่ำหน้าบัดเดี่ยว แล้วหื้อรีบเร็วข้ามไต่ย่ำขวดตั๋วยักษ์ใหญ่กุมภา แล้วผายผันอย่าจ๊า หุกแล่นกว่าเร็วไว แถมบ่ไก๋แต๊โสด ประมาณ 1 โยชน์เป๋นธารา จักมีธาราแม่น้ำกว้างลึกล้ำหนาหนำ อย่าหื้อต่ำถูกต้องในแห่งห้องอินทรีย์ เหตุว่ามันมีพิษหลายหลาก กันน้ำถูกหากเถิงต๋าย สุดแต่มีดพร้าหลายมีอยู่ กันเอาไปสู่ลงน้ำ พิษมากล้ำเร็วไว จักปุดไปเสี้ยงขาด บ่กล้ากาดเหลือหลอ นางสบหน่อลางามเงื่อนฟ้ามโนรา ไขขียากล่าวถ้อยบอกเจ้ายอดสร้อยราศีว่า ขอไขวาตีบอกเล่า หื้อเจ้าหน่อเน่าผัวขวัญ จีดงตันบุญมา ก็ฮับปากว่า เออ เออ ดังเอ ว่าอันนี้ก็มีลำดับนั้นไปแถมเล่า นางหน่อเน่ามโนรา บอกต๋าภาษาฤๅษีผู้เฒ่าว่า กันผัวเจ้าหน่อไท้ จักข้ามน้ำใหญ่ธารา จักมีงูดงนาตั๋วนึ่ง อาจนอนเอาตั๋วปาดน้ำใหญ่ ดังเป๋นขัวไต่เตียวไป หื้อหน่อไท้ห่อใจ๋กิ๋นกู้ เอายามีอยู่ตาต๋าตั๋ว อย่าไต่ขัวอย่าย้าน อย่าสะต้านภัยยา หื้อรีบไกกาเตียวไต่ ต๋ามหลังงูใหญ่อย่าจ๊า ข้ามไปฝั่งหน้าสะปาน ก๋านว่างูดงตันพิษร้าย ได้คดค้ายไปสู่ยังตี้อยู่ตางใด หื้อตวยงูไปจะใจ๊ เจ้าอย่าได้ผมาทลาสา จักไกกาไปสู่ในตี้อยู่พงไว สัตว์ป่าหลายหยาบจ๊า เตียวสอดล่าคืนวัน จักผายผันกล้าพราก ไปได้ฮับความลำบากนำนา หนตางหาบ่ได้เป๋นป่าไม้อึบตาน เครือหวายหวั่นกึดกาเกี้ยวรอด ไปบ่รอดตังใด ดูราป้อฤๅษีบุญมาก บ่ละพรากกองธรรม อันว่าในดงดำป่ากว้าง บ่อาจอ้างกะณนา จุมพญาป่าไม้ก็มีมากเต้าเหลือหลาย ป่าพงหวายนั้นไส้ ยังมีไม้ต้นนึ่งโสด สูง 3 โยชน์เป๋นหมาย คนญิงจายน้อยใหญ่ 20 คนอ้อมบ่ไขว้แต๊ดีหลี กั๋นหน่อมุนีไปรอด หื้อเจ้ายังจอดไปบน อันว่าไม้ไพรสนนี้ไส้ จักมีนกใหญ่จื้อว่านกหัสดีลิงค์ มาอยู่ปิงอาศัย กั๋นนกดงไพรยังจอด หื้อเจ้าก็กอดก๋ำ ก้ำผัน หื้อเก๊าเก๊า ตี้เก๊าปีกมันนั้นหัน นกยาจั๊นจักบินหนี ข้างดงรีไปสู่ในตี้อยู่เวียงใจ๋ อันข้าหากอาศัยอยู่สร้าง นามกล่าวอ้างว่าไกรราชกิรีก็มีหั้นแลนา ตามัตถัง ภะคะเสนตุ สัตถา อาหาสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเก๊าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่านางมโนรายอดซอย ได้กล่าวถ้อยไขปันว่า ขอจีดงตันผู้เฒ่าได้บอกเล่าไขจา หื้อหน่อหอคำกิ๋นกู้ ได้พร่ำฮู้กิริยาว่าตางดงหนานั้นมันยาก ตุ๊กลำบากเครื่องขี จักมีนกหัสดีตั๋วใหญ่งา งวงงาควายดั่งจ๊าง มักอยู่สร้างรังนอน บนไม้ดงดอนเถื่อนทอง ก๋างติดต้องหิมพานต์ กั๋นหน่อตะรงยานไปรอด หื้อไปยังจอดอยู่ท่าตี้บนแง่ไม้ไปบน จักมีนกใหญ่ดงดาน เซาะหาอาหารล่าสอดโผดมารอดลังมัน หื้อหน่อหอจันทร์น้อยอ่อน เข้าลี้ซ่อนหยาดจ๊า ตี้เก๊าปีกปะอาปี ปีกนกบัดเดียว นกดงเขียวป่าเซา กั๋นไปรอดยามเจ๊า จักฮ้องสนั่นก้องดงไพร แล้วก็บินไปบ่จ๊าในตี้อยู่ใก้ราชกิรี อันเป๋นราชธานีแห่งข้าก็มีหั้นแลนา นางมโนรายอดซอยได้กล่าวถ้อยจาไขว่า ขอจีไปผู้เฒ่าได้บอกเล่ายังสามี ว่ารอยไต่ตะตวยตวยมาล่าสอด บ่ฮู้รอดหนตาง ตางดงขวางลิบจั้น กั๋นสอดดั้นผายผาน อันตรายมีมาก หนตางก็ยาก เครื่องขี่จุมเสือหมีผีป่า ยักษ์ร้ายร่าสนสาร กั๋วหน่อตะรงยานมวยม้าง ก๋างป่ากว้างดงนา แล้วนางมโนราแว่นฟ้าก็เอาแผ่นผ้ากำปน แหวนกุณฑลใส่ซอย แล้วยังกล่าวถ้อยขียาบอกคาถาเวทยาวิเศษเจียงคาน ฝากจีดงดานผู้เฒ่า หื้อหน่อเน่าผัวควาน จีดงตันผู้ใหญ่มีใจ๋ใฝ่ยินดี ข ขุนนามีหลายแล บ่กล่าวแก้กำใด ยื่นมือไปฮับไว้ ส่วนนางนาฏไท้มโนรา ก็ยอมือสา ก้มเกล้าไหว้ ซึ่งเจ้าป้อฤๅษี แล้วรีบหนีบ่จ๊า บินสู่ฟ้าไปบน ข้ามไพศาลท้องเถื่อน บ่มีเปื้อนตวยต๋าม ข้ามดงดำมาบ่เอาบ่จอด ต่อเต้ารอดปุรี นางบุญมีมโนราหน่อหล้า ก็เหินจากฟ้าลงสู่ ในตี้อยู่เมืองของต๋น ตี้แห่งหนวันออก ริมข้างขอกปุรี ราชธานีกว้างใหญ่แห่งต๊าวไท้ แห่งเมืองอุตุมปะตาลา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังมโนรา ปิ่นแก้วผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องมโนราปิ่นแก้ว ต๋อนตี้ 10 ก็จบลงไป ตี้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้นางได้หนีออกจากเงื้อมมือของพญาอาทิตราช ตี้จะฆ่าตนเองเอาไปปู๋จายันนั่นน่ะ ก็หนีออกจากเมือง เมื่อไป นางมีปีก นางมโนรานี่มีปีกมีหาง บินไป ไปลงตี้ก๋างป่าเฮ้ย ไปลงตี้ก๋างป่า นางกึ๊ดว่า เอ้ย นางมีปีกมีหาง นางก็รีบหนีเข้าป่าดงไพร บินไปเต้าใด ไปแวะในป่า ไปแวะในป่า โอ้ ไปปะใส่ป้อพระฤๅษีพอดี ป้อฤๅษีตี้ปฏิบัติธรรมอยู่ก๋างป่า มีเมตต๋าต่อนาง หื้อนางได้พักพาอาศัยยังข้างศาลา หลังจากตี้นางมโนราบินหนีไปเข้าป่าดงไพรก๋างป่าไม้ ไปปะใส่ป้อพระฤๅษี ตี้มีเมตต๋า มีความเป๋นมา ป้อพระฤๅษีก็หื้อได้พักพาอาศัยเป๋นเวลาอันสมควร นางก็ฝากป้อพระฤๅษีได้ ป้อพระฤๅษีเปิ้นมีญาณ เปิ้นมีญาณ ได้ฮู้ได้หันว่า นาง เอาขอเอาว่า เจ้าสุทธกุมารเป๋นไปอย่างใดอย่างใด นางมโนราก็ขอความเมตต๋าจากป้อพระฤๅษี ตี้ยังมีความฮู้ความหันว่าสุทธกุมารเป๋นไปอย่างใด อยู่อย่างใด นางมโนราก็ไหว้วอนขอเมตต๋าได้จ้วยเหลือยังสุทธกุมารผู้เป๋นสามีตี้ก่ำลังออกศึกอยู่ ในขณะตี้ออกศึกสงครามในป่าในดงป่าทึบนั้นมีสัตว์ร้ายต่างๆ นานา มีสัตว์ร้ายต่างๆ นานา กิ๋นสัตว์กิ๋นคน และมีแถวนกหัสดีลิงค์ปู้นน่ะ บอกศรัทธาญาติโยมตังหลาย นางก็ฝากป้อพระฤๅษีผู้มีญาณอันวิเศษฮู้หันไปเถิงเจ้าสุทธกุมาร ได้ฝากขอดูแลจ้วย หื้อได้ฮับความปลอดภัย ไปตางใดก็ขอหื้อเตวบุตรเตวดาได้ปกปักฮักษายังต๋น สุทธกุมาร ผู้ออกศึกสงคราม ผู้หลงคารมของพรานละ ตี้ยุยงหื้อป้ออาทิตราช หื้อเอาเจ้าสุทธกุมารเนี่ยไปสู้รบ เพื่อหวังจะหื้อเจ้าสุทธกุมารไปต๋ายในศึกสงครามอี้เต๊อะ แถมบ่ปอ อยู่ตังบ้านตังจอง อยู่ในเมืองก็ยังจะ ชีวิตยังเจ้ามโนรา จ๋นได้หนีออกจากบ้านจากเมืองไป เมื่อนางมโนราได้ขอไหว้วอนต่อป้อพระฤๅษีว่า เมื่อสุทธกุมารไปตี้ผ่านไปตี้ตังใด มีอันตรายหลายอย่าง ตลอดเถิงผลไม้ก็มีปิ๊ด มีปิ๊ดต่างๆ นานา ในน้ำก็มีจระเข้ดุร้าย มีงูปิ๊ดอยู่หลายหลาก นางก็ยังนึกเถิงสามีของตนตลอดเวลา คือเจ้าสุทธกุมาร ได้ฝากป้อพระฤๅษี ได้ปบได้ปะได้หันอันตรายต่างๆ ขอได้จ้วย หลังจากนั้นนางก็บินออกลาเจ้าป้อพระฤๅษี ปิ๊กไปยังบ้านยังเมืองของตน อันเป๋น เปิ้นฮ้องว่าเมืองอุตุมปราชา ปิ๊กไปบ้านไปจอง พระธรรมเตสนาเรื่องมโนราต๋อนตี้ 10 ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย นะ นางปิ๊กจะไปยังบ้านยังเมืองของตน เมืองอุตุมปราชา เรื่องราวของนางมโนราจะเป๋นอย่างใดนั้น ก็ขอพ่อออกศรัทธาญาติโยมตังหลาย ได้ติดต๋ามรับฟังในต๋อนต่อไป สำหรับเจ๊านี้ก็ต้องขอขอบคุณผู้ตี้มาชมตางเฟซตังหลาย หมู่อ้วนตี้อยู่ชัยปราการ แม่อำพร โลหะ แม่อำพร โลหะนี่อยู่เมืองลี้ แม่กันตี ตะมา แม่สายฝน จันทร์กุณะ สาระ ผาแดง แม่จิรพันธ์ โมป้อ แม่เดือนเพ็ญ ทิมวาง ต้านพระครูวรธรรมนาถ โอ้ ขอกราบนมัสการ แม่สลินทิพย์ บุญเลิศ ต้านพระครูอภิวัฒนวิกรม ก็ขอขอบคุณอนุโมทนาตี้มาชมตางเฟซตังหลาย ขอยุติก๋านถ่ายทอดตางเฟซตวย เพราะว่าจะต้องใจ๊โทรศัพท์มาฮับ มีเครื่องเดียว ขออภัยตวย ขอปิดก่อนเน่อ